จ๋าติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จ๋าติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จ๋าติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ นำเอารายก๋านมาอู้จ๋าพบปะกับบรรดาสาธุชนคนฟังกั๋นแถมครั้งนึ่ง เหมือนดังตี้อาตมาภาพนั้นได้อู้ได้จ๋าได้เกริ่นหื้อกับศรัทธาต้านตังหลายได้ฟังว่า ในช่วงนี้รายก๋านอาจจะบ่ค่อยประติดประต่อเต้าใด เพราะอาตมาภาพมีหลายก๋านหลายงานตี้จะต้องได้เร่งทำ โดยเฉพาะในเรื่องของดุษฎีนิพนธ์ อาตมาภาพจะสอบป้องหรือว่าสอบจบดุษฎีนิพนธ์ในวันตี้ 1 เมษา แล้วก็เป๋นวันบวชภาคฤดูร้อนตวย หมายความว่าอาตมาภาพเนี่ยต้องเร่งไปสอบ สอบเสร็จแล้วก็เร่งกลับมา เปื้อหื้อทุกๆ บทบาททุกๆ หน้าตี้นั้นได้เกิดความสมบูรณ์ หลายๆ คนบอกว่าแล้วต้านบ่มีแบบคนตี้จะมาจ้วยเป๋นตี๋นเป๋นมือต้านเลยกา มี ศรัทธาญาติโยมตังหลาย ก็มีต้านอาจ๋ารย์พระสินฐานะวุฑโฒเป๋นรองเจ้าอาวาสอยู่ แต่ก็ทั้งนี้และทั้งนั้นว่าในความเป๋นพระครูวิโรจน์ชยาภรณ์เนี่ย อยากจะหื้องานตี้ออกมานั้นมันเกิดความสมบูรณ์แบบอย่างตี้สุดเนาะ เปื้อตี้จะหื้อก๋านทั้งก๋านสอบในก๋าน ปอฮ้องว่าสอบป้องดุษฎีนิพนธ์ แล้วก็ในก๋านบรรพชาภาคฤดูร้อนนั้น ออกมาดังตี้อาตมาภาพได้วาดหวังไว้ ดังนั้นในช่วงนี้ถ้าอาตมาภาพบ่ได้ออกรายก๋าน บ่ได้มาประติดประต่อหยังก็ต้องสุมาอภัยกับบรรดาศรัทธาญาติโยมต้านสาธุชนทุกๆ ท่าน ตี้ได้ติดต๋ามรายก๋านตวย ในช่วงนี้สภาพอากาศก็ค่อนข้างร้อนเนาะ อบอ้าว เปิ้นว่ามันจะมีฟ้ามีฝน แต่อาตมาภาพก็ดูแล้วยังบ่มีวี่แววของฟ้าของฝนหยังเตื้อ วันนี้ก็ฮ้อนเอ็นดูสล่าเปิ้นทำงานตี้ทำอุโบสถนะเนาะ ก็อย่างใดอะ มันเป๋น ถือว่าเป๋นหน้าตี้ของเขา แต่อาตมาภาพก็บอกว่า ถ้าหากว่ามันฮ้อนนักแกก็หื้อหลบเข้าฮ่มก็ได้ กั๋วจะเป๋นฮีทสโตรกเหมือนกั๋นสำหรับสล่า ดังนั้นก็ต้องแจ้งหื้อกับศรัทธาญาติโยมต้านตังหลายกั๋นไว้ก่อน ในวันนี้ก็ต้องอนุโมทนาเนาะ โยมแม่วันธนี วงศ์พมิตร และโยมแม่พิชยา วงศ์พมิตร ตี้ทำบุญถวายข้าวสาร โยมแม่วันธนี วงศ์พมิตร ถวายข้าวสารมา 400 บาทเนาะ คุณแม่เขียนไว้หน้าซอง แล้วก็แม่พิชยา วงศ์พมิตร ถวายข้าวสารแถม 500 บาท ก็ต้องขออนุโมทนากับศรัทธาญาติโยมต้านสาธุชน ตี้ได้ร่วมทำบุญถวายข้าวสารมา ต๋อนนี้ข้าวสารกระสอบตี้อาตมาภาพเป๋นเจ้าภาพนั่นก็หมดไปแล้ว ต๋อนนี้ใจ๊ข้าวสารกระสอบตี้คุณโยมสุภัทรา วีระอนันตวัฒน์เป๋นเจ้าภาพเนาะ เพราะว่าพระเณรนั้นกิ๋นลำ ศรัทธาญาติโยมตังหลาย ของกิ๋นตังเพถ้าจะลำ อ้วนออก อ้วนออก บ่ว่าเณร บ่ว่าตุ๊ ในวันนี้เอาหลายเรื่องหลายราวมาอู้จ๋าศรัทธาญาติโยม ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ เอามาทักทายกั๋นก่อนต้นรายก๋าน แล้วก็จะรีบไป ไวๆ ในเรื่องของรายก๋านเนาะ เพราะเดี๋ยวอาตมาภาพจะต้องไปซ้อมบรรพชาอุปสมบทหื้อกับคนตี้เปิ้นมารอฝึก เปิ้นฮ้องว่าซักซ้อม รอฝึกแล้วก็ซักซ้อมกั๋น อนุโมทนากับแม่พิชยา วงศ์พมิตร มาละ แม่วัฒนี นี่ก็ฟังตวยกั๋นเนาะ โยมสุภัทรา วีระอนันตวัฒน์ แล้วก็ท่านโอม กฤษฎากร แม่สุแก้ว คำอ้วน แม่ไหว ภาพินี แม่สมบูรณ์ มาจ๊ะ ท่านอาจารย์บีม ปรเมศวร์ มณีวรรณ แล้วก็นง ฮ้องว่าหยังนะ นงศรีพันธ์ อีก อ่านผิดอ่านถูกสุมาอภัยเน่อ แล้วก็โยมอุลุงปอยเนาะ สาธุอนุโมทนาตี้ได้เข้ามาทักทายกั๋น ในวันนี้ โอ้ ท่านอาจารย์ ตุ๊ปี้เสาคำ วัดเสมิง แฮปปี้เบิร์ธเดย์เปิ้นผ่านมาเลยเนาะ แฮปปี้เบิร์ธเดย์เปิ้นผ่านมาแล้ว ก็ต้องขออนุโมทนาด้วยกั๋นเนาะ อาตมาภาพก็ดูในเรื่องของก๋านบรรพชาอุปสมบทภาคฤดูร้อนในครั้งนี้ ก็มีหลายท่านได้ร่วมบุญกั๋นมา ก็ต้องขออนุโมทนาตวย หลายๆ คนบอกว่า เออ วันนี้ท่านทำไมเป็นงึกๆ งักๆ เพราะว่าตอนนี้อาตมาภาพดูสามจอ หลายๆ คนก็พิมพ์เข้ามาในจอใหญ่ หลายคนก็พิมพ์เข้ามาในเฟซนี้ พิมพ์เข้ามาในเฟซนี้เนาะ ก็ค่อยๆ อ่านกั๋นไป อนุโมทนาแม่น้องยุพา ภูดอนตอง มาละ แม่ศรีนวล คำวังพฤกษ์เนาะ แม่ไพริน ตาตุ้ย โอ้ บ่ได้เข้ามาปะกั๋นเมินแล้ว แม่ไพริน ตาตุ้ย พี่ต่าย ดวงพร กุลแดง อนุโมทนาสาธุตี้ได้เข้ามาแล้ว โยมปี้นฤมล ปินตาเปี้ยเนาะ ร้านกาแฟคอฟฟี่ไบรท์ ใส่ใจทุกรสชาติเนาะ ช่วงนี้ก็อาจจะขายดีหน้อย เพราะว่าอากาศมันฮ้อน ปี้อ้ายนันท์ สบสา สาธุครับท่านพระครู สาธุอนุโมทนาเจริญปอนตวย อาตมาภาพมีข่าวอยู่ข่าวนึ่งตี้อาตมาภาพติดต๋ามอยู่ ศรัทธาญาติโยม ข่าวนี้เนี่ย เป๋นข่าวตี้ฟังแล้วก็น่าสลดหดหู่ใจ๋นะว่า มีแม่ญิงคนนึ่งเนาะ ขับขี่รถจักรยานยนต์รับจ้าง ไปนั่งไห้อยู่ฮิมต้าน้ำ ศรัทธาเกยหัน ได้หันข่าวนี้ก่อ ไปนั่งร้องไห้อยู่ริมท่าน้ำ อยู่นี่ฉะเชิงเทรานะ คุณโยมสุภัทรา ไปนั่งร้องไห้อยู่ฮิมต้าน้ำ เขาก็บอกว่า ป้าเป็นอะไร มานั่งร้องไห้อยู่ฮิมต้าน้ำ ป้าก็บอกว่า โอ้ ชีวิตป้าเนี่ย มันยังมารันทดหดหู่อันล้ำเหลือ ป้าเนี่ย พยายามสู้ชีวิตมาขนาดนักอยู่นะ พยายามสู้ชีวิตมา เออ ปรากฏว่าผัวป้าก็ซ้ำบ่สบายเหีย ป้าก็จะไปไหนไก๋ก็บ่ได้ สตังค์เติมน้ำมันรถตี้มาเป๋นรถรับจ้างนี่ก็บ่มี ก็เลยบ่ได้ออกไปฮับจ้างเปิ้น สตังค์แม้จะซื้อข้าวหื้อผัวป้าก็บ่มี ป้าจะเยียะใด ป้าจะเยียะใด ป้าตึงใค่ต๋ายอี้ลอ เขาก็บอกว่า ป้าเหย ใจ๋เย็นๆ เน่อป้าเน่อ ใจ๋เย็นๆ คนไทยเฮาเนี่ยมันตึงบ่ทิ้งกั๋นป้า แล้วเปิ้นก็มีก๋านเอากรณีเนี้ย เอามาออกข่าว นี่เอามาออกข่าว จนกระทั่งว่าวันเนี้ย เงินบริจาคตี้หลั่งไหลเข้าไปจ้วยเหลือป้าคนเนี้ย 1.2 แสนบาท ใจ๊เวลา 3 ชั่วโมง ได้เงิน 1.2 แสนบาท เนี่ยคือความมีน้ำใจ๋ของคนไทยเฮา ป้าเปิ้นก็บอกว่า โอ้ เป๋นน้ำหูน้ำต๋า ป้าบ่เกยมีเงินนักอี้สักเตื้อ อันดับแรกป้าจะเอาเงินไปปิดรถเครื่องเหีย เอาไว้ทำมาหากิ๋น บ่ต้องได้กังวล อันดับตี้สอง ป้าจะไปอยู่ห้องเจ้าแบบรายปี๋ คือจ่ายเป๋นปี๋ไปเลย ถ้าจ่ายเป๋นเดือนนี่ป้าต๋ายอี้นะ และอันดับตี้สาม ป้านี่จะเอาไว้ดูแลสามีป้า หื้อมันได้กิ๋นอิ่มกิ๋นเต๋ม ได้หยูกได้ยา แล้วก็เอาไว้เผื่ออนาคตของป้าตวย เงินแสนป๋าย ศรัทธาญาติโยม หลายๆ คนอาจว่า อ๋อ แสนป๋ายบ่ดายอี้นะเนาะ แต่ว่าในความของคนตี้เปิ้นบ่มีเลยเนี่ย เงินแสนป๋ายเนี่ย โอ้ ถือว่ามันนักตี้สุด นักตี้สุดในชีวิตของเปิ้น เจริญพรโยมณัชชา ปิยเนตร โยมณัชชา ปิยเนตร คุณครู และน้องเบลินดา ชเวงทรัพย์ และครอบครัว อันนี้เปิ้นก็ร่วมเป๋นเจ้าภาพสามเณร เป๋นเจ้าภาพพระก่อนสองรูปเนาะ แล้วก็สามเณรนี้รวมกั๋นแล้วก็เป๋นสี่รูปเนาะ แล้วก็มีเจ้าภาพไทยทาน ไทยธรรม แล้วก็ทุนการศึกษาด้วย ก็ต้องขออนุโมทนาโยมณัชชา ปิยเนตร คุณครู แล้วก็เด็กหญิงเบลินดา ชเวงทรัพย์ และครอบครัว ตี้ได้ร่วมกั๋นมาตวย เนี่ย คนตี้เปิ้นบ่มีแต๊ๆ เนี่ย สตางค์เพียงเล็กน้อยเปิ้นก็มีก้า อาตมาภาพมากึ๊ดยามเป๋นละอ่อน กึ๊ดยามเป๋นละอ่อนน้อย ปิ๊กโลกโฮงเฮียนมา โอ้ย เซาะหาสตางค์ ปืนตู้กา นะ บนตู้กา อี่แม่จะเอาละ ลืมไว้ไหน ได้ปะสตางค์บาท 2 บาทใจ๋ดี ถ้ามันดำขี้ตี้ก็เอา สุมาเต๊อะ เอาทรายเข้าใส่ เอาน้ำเข้าจุ๊บเนี่ย สุมาเต๊อะเน่อ เอาส้นตี๋นเข้าขัดเนาะ อันนี้เป๋นวิธีก๋านละอ่อนสมัยก่อนนะ ตี้อาตมาภาพเล่าหื้อฟัง เอาส้นตี๋นเข้าขัด หมอกหื้อมันใสเนี่ย ล่นไปซื้อขนม ล่นไปซื้อ อันของตี้อาตมาภาพใค่ได้ยามเป๋นละอ่อน เนี่ย หลายๆ คนละอ่อนบ่าเดี่ยวนี้ อาจจะบ่ได้มองเห็นคุณค่า อย่างเช่นว่าเงินเหรียญ เหรียญบาท เหรียญ 5 ถ้ามันตกเนี่ย ละอ่อนแทบจะบ่ใค่เก็บเลยนะ อาตมาภาพบอกว่า เณร สตางค์ตกหั้นบาทยังบ่เก็บ เณรบอกว่าใด พระอาจ๋ารย์ สตางค์บาทเดียวบ่ได้ โห เนี่ย อาตมาภาพกึ๊ดฮอดเป๋นละอ่อน สตางค์บาทเดียวนี่มีก้าขนาดเนาะ เนี่ย กำบ่าเดี่ยวนี้ก็บอกว่าสตางค์บาทเดียวบ่ได้ ผิกอาตมาภาพปะตี้ไหนจะเก็บสตางค์ตี้หั้นนะ ถ้ามันตกนะ แล้วก็เอามาใส่ออมสินไว้ เนี่ย เถิงเวลาก็เอาไปจ่ายหื้อเป๋นก้าอาหารเจ๊าอาหารเพล มันก็จ่ายได้ อันเนี้ย เรื่องนี้ก็สะท้อนหื้อหันว่า นึ่ง น้ำใจ๋ของคนไทยเฮาเนี่ย บ่เกยเหือดแห้งไปจากสังคมไทยเน่อ 3 ชั่วโมงได้ 120,000 กว่าบาท 3 ชั่วโมง แล้วสอง คนตี้เปิ้นได้เนี่ย เปิ้นก็บ่ได้ฟุ้งเฟ้อเห่อเหิม เปิ้นวางแพลนไว้ เอาไปปิดรถเครื่อง เอาไปเจ้าห้องแบบรายปี๋ เอาไปยุกไปยาสามี แล้วก็เอาไปเพื่อตี้จะทำคุณภาพชีวิตของตั๋วเก่าหื้อมันดีขึ้น แต่เปิ้นก็ยังจะขับรถอยู่นะ แต่อาจจะไปทำอาชีพอย่างอื่นก็บ่ฮู้ได้เนาะ นะแม่ชะเอื้อนเนาะ อันนี้อาตมาภาพก็เอามาจากข่าว นี่ เรื่องเล่าเช้านี้เนาะ แล้วก็มันมีข่าวแห่งเวรกรรม ข่าวแห่งเวรกรรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม คนทำกรรมเช่นไรย่อมได้รับผลเช่นนั้น เรื่องเล่าเช้านี้แหมเหมือนกั๋น บอกว่า จุดจบหัวขโมยหมู่บ้าน แอบต่อไฟฟ้าช็อตป๋า พลาดโดนตั๋วเองต๋ายไปเหีย ดับคาบ่อ ไปลักต่อไฟฟ้าเปิ้นเนาะ แล้วก็ไปลักช็อตป๋าเปิ้น ช็อตไปช็อตมาจะอย่างใดบ่ฮู้ เลยทำหื้อพลาดตกบ่อไฟดูดต๋าย อันนี้ก็ฮ้องว่าเวรกรรมเนาะ เออ เวรกรรม อันนี้ก็เป๋นข่าว ซึ่งอันนึ่งเป๋นข่าวตี้เปิ้นฮ้องว่า ร่วมด้วยช่วยกัน เป๋นข่าวตี้สะเทือนใจ๋ แล้วก็น่าสงสาร คนไทยก็ไม่ทิ้งกัน แหมข่าวนึ่งก็เป๋นข่าวเรื่องเวรเรื่องกรรม อันนี้ก็เอามาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังก่อน วันนี้เข้าเรื่องเข้าราวเนาะ คนเฮาบ่าเดี่ยวนี้เข้าสู่ความชราไปกู้ปี๋กู้ปี๋เนาะ เนาะ โยมแม่อำพร สารภี คุณโยมอาม ณ นครแห่งดอกไม้ ป้อเลี้ยงพล โยมแม่เกสร โยมบวร บุญมาแก้ว คุณหมอชวีวรรณ คุณแม่ชะเอื้อน ศรีนิล คนเฮาเนี่ยมันเฒ่าไปกู้ปี๋ เฮาจะฮู้ได้ว่าตั๋วเฮาเฒ่า ศรัทธาญาติโยม นึ่ง ก๋ำลังถดถอย อาตมาภาพเมื่อวานเนี่ยไปร่วมบุญตี้วัดบ้านปงอรัญญวาส ศรัทธาได้หันเถิงความงามของพระธาตุวัดบ้านปงโลหะปราสาท แต่ถ้าศรัทธาฟังดีๆ เนี่ย เสียงอาตมาภาพจะหายใจ๋โฮ ขั้นได 999 ขั้นนี่นะ สามเณรเตียวปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บขึ้นไปเนี่ย อาตมาภาพนี่ต้องยั้งเป๋นเกิ่ง ยั้งเป๋นก๋างเนาะ แล้วก็มาเจอขั้นไดตี้มันจริงๆ ชันๆ เนี่ย บันไดตี้มันชันเนี่ย อาตมาภาพต้องอาศัยราวบันได ราวบันได แล้วก็เณรจ้วย ประคองขึ้นไป แล้วมันเหนื่อย เหนื่อย อาตมาภาพว่า โอ้ สมัยเฮาเป๋นเณร เฮาก็จะมีก๋ำลังวังชาเอี้ย เออ จ้างมันเต๊อะ อี่เฒ่า เฮาก็ยอมฮับว่าเฮาเฒ่า ศรัทธาญาติโยม ปรากฏว่าพอลงมาได้แล้วเนี่ย อาตมาภาพนี่ยังบ่เป๋นหยัง สามเณรนี่นั่งเป๋นขาสั่นทับ ทับ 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 เออ เนี่ย สูเขาอยู่ในเฮ้งก๋ายเนาะ เออ คนเฮาเนี่ย สังขารนับวันมันก็จะร่วงโรยไปทุกวัน มันบ่ใจ้ว่าหนุ่มไปหนุ่มไปเนาะ จะสังเกตเอาตี้ว่า บางทีบางครั้งเนี่ย ตั๋วเฮาเองทำอะหยังก็จะเหนื่อยง่าย แล้วมีความตี้อยากจะอยู่กับบ้าน อยู่กับเหย้า เฝ้ากับเรือน บ่อยากจะไปไหนอะนะเนาะ เปิ้นจวนไปไหนก็บ่ใค่ไป โอ้ ขออยู่กับบ้านกับจองดีกว่า แล้วก็หลับดีนะ เมื่อเจ๊าก็หลับ เมื่อคืนก็หลับ เดิ็กมาซ้ำตื่นแหมเหมาะ ใผตื่นมาเดิ็กๆ แล้วเป๋นบ่หลับ อันนี้แสดงว่าเฒ่าโดยสมบูรณ์แบบแล้วเนาะ เปิ้นฮ้องว่าเข้าสู่สมาคมผู้สูงอายุแห่งประเทศไทยละเนาะ แต่อาตมาภาพยังหลับสนิทอยู่นะ ยังบ่ยอมเฒ่าเตื้อนะ เปิ้นบอกว่าเมื่อคนเราเนี่ยเผชิญกับความชรา เมื่อคนเราเผชิญกับความชรา เราจะเตรียมตัวหรือว่าเราจะเผชิญหน้ากับความชรานั้นอย่างไร บ่หื้อเป๋นตี้รำคาญของลูกหลาน แม่ชะเอื้อนอายุยังไม่เท่าไหร่เองนะพระครู แต่แม่ชะเอื้อนเนี่ย เห็นความชันแบบ 300 องศาเนี่ยนะ แม่ชะเอื้อนก็จะพูดว่า โอเคเนาะ เออ แต่ตอนนี้สามสี่รูปที่ขึ้นบันไดไปก็อาการเดียวกันเนาะ ก็คือเจ็บขะน่อง เมื่อเรามีความชราอยู่เบื้องหน้า เฮาจะเยียะใด ศรัทธาญาติโยม นึ่ง อันดับแรกเปิ้นบอกว่า ยิ่งแก่สุขภาพยิ่งสำคัญ ยิ่งแก่สุขภาพยิ่งสำคัญ คนเฮาแหล่งเฒ่าก็ต้องแหล่งดูแลตั๋วเก่า ยิ่งแก่เนี่ยก็ต้องเร่งดูแลสุขภาพ จะไปนับได้นับกิ๋น จะไปนับได้นับผลีผลาม ป้ออาตมาภาพ โอ้ ตี้อาตมาภาพเล่าไป เป๋นคนตี้รับประทานอาหารไวเนี่ย ป้ออาตมาภาพเนี่ย ปุ๊บปั๊บปุ๊บปั๊บ โหล เหลือเปิ้นจะไปปลูกนาเหมาก่อนเนาะ ปรากฏว่าไข่เปิ้นยักเกิ่งแล้วนะ ไข่พะโล้ยักเกิ่งแล้ว แล้วก็กิ๋น ปรากฏว่าไข่ขำคอ ป้ออาตมาภาพล้วงก็แล้ว อะหยังก็แล้ว โอ้ ทำทุกวิถีทาง ป้ออาตมาภาพบอกว่า ต๋าย ต๋ายแน่ๆ ไอ้หวัง ต๋ายแน่ ต๋ายแน่ ไอ้หวังเนี่ยนะ สอนเพชร สอนสุพรรณมาลอ ปรากฏว่า กึ๊ดไปกึ๊ดมา โอ้ ยังต๋ายบ่ได้ จะไปฮับปริญญาลูกอยู่ ไข่มันหลุดโดยอัศจรรย์เนี่ย อานิสงส์แห่งก๋านจะได้ไปฮับปริญญานี่นะ ป้ออาตมาภาพบอกว่า โอ้ หันความต๋ายอยู่ตังหน้าแต๊ๆ เนี่ยเปิ้นเลยบอกว่าคนเฮาเนี่ย ยิ่งแก่สุขภาพยิ่งสำคัญ ถ้าหากว่าเรามีแรงเท่าไหร่ เรามีกำลังเท่าไหร่เนี่ย เราจะต้องพิจารณาละ ทำไปต๋ามกำลัง อยู่ไปต๋ามกำลัง อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว บ่ควรตี้จะไปฝ่าฝืนตั๋วเก่า บ่ควรตี้จะไป เปิ้นฮ้องอย่างฝืนกำลังตั๋วเอง ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ยมันฝืนกำลังตั๋วเก่า มันตึงบ่ได้ เหมือนลุงใจ๋กับไอ้แซมอะ ลุงใจ๋กับไอ้แซม โอ้ ลุงใจ๋ถ้าอยู่หมอกสองคนกับไอ้แซมนี่เป๋นบ่มีแฮงแน่ ถ้าอยู่กับน้าสาวนี่เป๋นมีแฮง ไอ้แซมมันก็รำคาญเนาะ วันนึ่งจะแกล้งลุงใจ๋ก่ะ ลุงใจ๋ก่ำลังนอนหั้นนี่เนาะ ลุงใจ๋ ลุงใจ๋ เอ๊ะ ผมว่าใค่ได้มะขามน้อยนี่เอามาต๋ำสักหน้อยดีก่ะหา โอ๊ย แซม ก็มึงยังบ่ขึ้นช่อยเอาแซม ถ้ามึงใค่อยากมึงก็เผื่อลุงสักหน้อย โอ๊ย ก็ลุงอยู่ใก้อะ ลุงขึ้นยื้อเอาบ่ได้เออ ไอ้แซม มึงมาผ่อลุง อายุลุงเต้าใดแล้วแซม มึงผ่อขะน้องกูเหลือ ไอ้ป้อว่าหยังก็ ผ่อขะน้องกูเหลือตะเกียบรถถีบ จะหื้อกูขึ้นอีกแซม โอ๊ย ลุงเป๋นบุคคลตี้แข็งแรงบ่ใจ้กา ไอ้แซม ฮะ บ่ต้อง มาช่วย บ่ต้องมาช่วยกูเลยแซม สักกำนี่ ไอ้แซมอะ ลุงใจ๋ น้องรัตนาตี้ลุงหมายต๋าเตียวมาหั้นนะ อี้นะ ปะโต้ ผะลาดผะเลด อับแอ่งยาว อับแอ่งยาว มึงจะเอาปุกใดแซม เอาปุกนี้บ่ ฮะ ได้เลย ไหน รัตนาไปไหน ปะโต้ โอ้ ผะลาดผะเลดกระโดดขึ้นเปี่ยมะขามอะ กระโดดขึ้นเปี่ยมะขามอะ ลุบตุ๊บอันละ โอ้ยแซม อันละ ไปไหนรัตนาแซม โอ้ ลุงใจ๋ บ่กองว่ารัตนามานี่กระโดดเปี่ยมะขามเนาะ โอ้ย บ่กองว่ามาหารัตนาลงมานี่ขาอ่อนอี้ ไอ้แซม ไอ้แซมเนาะ ไอ้แซม กำนี้จังเน้อ บ่าแซมบ่า จะไงแน่ มึงปากูไปโฮงยากำ เจ็บขา เจ็บขา เปาะ ไปผ่า ผ่า เปาะ เออ มันต้อง ปอฮ้องว่าต้องฮู้ก๋ำลังตั๋วเก่า เนี่ย ยิ่งแก่สุขภาพยิ่งสำคัญ โยมขอตั๋วทำธุระก่อน อ๋อ สาธุ อนุโมทนา ท่านพระมหาภาคภูมิ พระครูใจสอง แต่ว่าท่านมหา สอง ก็บอกว่า เมื่อเราแก่เนี่ย เรียนรู้ที่จะยอมรับความจริงของชีวิต เรียนรู้ที่จะยอมรับความจริงของชีวิตว่า เออ ชีวิตของเฮาเนี่ย มันเป๋นเช่นนี้นี่เองโล เออ มันมีสุข มันมีตุ๊กข์ มันมีสมหวัง มันมีผิดหวัง มันมี ปอฮ้องว่า โลกธรรมแปดอะ โลกธรรมแปด ก็คือว่า มีสุข มีตุ๊กข์ มีสรรเสริญ มีนินทา เนาะ มียศ เสื่อมยศ มีลาภ เสื่อมลาภ แม่อบเชยเวียงพิงค์อะ โอ้ สาธุ อนุโมทนา ฉะนั้น เมื่อเฮาเกิดความชรา เข้าสู่ความชราแล้วเนี่ย เฮาต้องยอมรับว่า โอ้ ทุกสิ่งทุกอย่างมันก็ตึงเกิดขึ้นเป๋นจะเนี้ยเนาะ ในความจริงเฮาก็เป๋นจะเนี้ย เออ ถ้าเฮาบ่ยอมฮับความจริงอะหยังเลยนี่ เถิงจะเฒ่าอย่างใดแต่ก็มีความสุขในจิตในใจ๋เฮานี่นะ มันจะผวาผะวง จะผวาผะวง บ่ยอมไปไหนละ ผวาผะวง ลุงใจ๋มันเฒ่าแล้ว มันมีทองอยู่หั้น 5 บาท กึ๊ดใจ๋ เอ๊ะ ทองมันมี 5 บาท จะเอาไว้ตั๊กใดเด้ บ่าเดี่ยวเนี่ย ทองมี 5 บาท จะเอาไว้ไหนก็กั๋วเขาลัก ก็เลยเตียวไปหลังบ้านขุดหลุมเอาทองเข้าฝัง เตียวขึ้นเตียวล่อง ใผจะฮู้ก้า เปื้อนนกกาแก๋ปากบ่ดีไปบอกหื้อเขาอย่างใด ฮะ ฉะนั้นเลย กูจะต้องตัดไม้เสียแต่ต้นลม ปรากฏว่าลุงใจ๋ก็ไปเขียนป้าย บอกว่าที่นี่ลุงใจ๋ไม่ได้เอาทองมาฝัง ไอ้หรอ เขียนป้ายปักไว้ ว่าที่นี่ลุงใจ๋ไม่ได้เอาทองมาฝัง ไอ้แซมก่ำลังจะไปแอ่วหาลุงใจ๋ ก่ายหั้นพอดีหัน ไข้หัวใส่ลุงใจ๋ ลุงใจ๋ เฒ่า เฒ่าบ่ดายเนาะลุงเนาะ โอ้ เฒ่าปอบ่าลวก เฒ่าปอบ่าแหลม อี้ล้ำเหลือ แล้วใผก็ฮู้หมดก้า ว่าลุงเอาทองมาฝังไว้นี่ เออ เสร็จไอ้แซมละลุงใจ๋ อ๋อ อายุ 80 ป๋าย ยังมีทองเป๋น 5 บาทปู้นอี้ ว่าแล้วไอ้แซมก็ขุดปะทองแต๊ ไข้หัวลั่นบ้านลั่นเมือง เสร็จแล้วก่ำลังจะปิ๊กก็มากึ๊ดใจ๋ เอ๊ะ ถ้าเขาสงสัยเฮานี่ เฮาจะแย่แน่ๆ เลยอะ ฉะนั้นเลย ก็เลยปิ๊กไปเขียนบอกว่า ไอ้แซมไม่ได้ขุดเอาทองไป อีโล ไอ้แซมไม่ได้ขุดเอาทองตรงนี้ไป ไม่ต้องตามหา แล้วก็ปักไว้ อี้ก้า เปิ้นฮ้องว่าคนหลวกคนฉลาดแต๊ เฮ้อ กำนี้ละ เอาทองไปขายได้เลย เนาะ ใผจะหลวกเหลือใผ ใผจะยังได้เหลือใผก็บ่ฮู้เนาะ ตกมะแลงมา ลุงใจ๋ปาป้อหลวงกำนันตำรวจเข้าไปหาไอ้แซมแล ไอ้แถม ไอ้แถม โห อะหยังลุง ลุงเข้ามาบ้านผมอะหยัง ฮะ ไอ้แถม มึงเอาทองลุงไปแม่นก่อแถม ผมบ่ได้เอาไป ผมตึงเขียนบอกหั้นแล้วว่าผมบ่ได้เอาไป ฮ่า ไอ้แถม โอ้โห กึ๊ดว่ามึงหลวกคนเดียวอี้ ลุงเขียนไว้หั้นว่าลุงบ่ได้ฝัง มึงก็ยังขุดอยู่ ก็ผมก็ตึงเขียนไว้หั้นแหมละลู ว่าผมบ่ได้ขุด ลุงจะมาตวยเอาอะหยัง ไอ้แถม ฮะ อย่างนี้มันต้องตี๋เข้าแถม ฮะ สามารถพยัคฆ์อรุณตะบ่านอ อย่างนี้ต้องตี๋เข้า ป้อหลวงกำนันส่ายหัวลุกลิกอะ ต่างคนต่างอวดหลวกอะ ไอ้ลุงใจ๋ก็บอกว่า ก็หลวกก็หลวก ก็บ่ได้เขียนป้าย เนาะ เออ อันเนี้ย เพราะว่า บางทีบางครั้งเนาะ เฒ่าชะแรแก่ชราไปก็เป๋นจะเนี้ย ศรัทธาญาติโยมต้านสาธุชนตังหลาย ฉะนั้น เพราะว่าชีวิตเฮาเนาะ ชีวิตเราเมื่อเข้าสู่วัยชรา มันก็ต้องมีการศึกษาชีวิตตี้ผ่านมาว่า เออ ชีวิตตี้ผ่านมาเฮาเนี้ยเป๋นอย่างใดพ่อง ตี้แน่ๆ นึ่ง ต้องรักษาสุขภาพเนาะ สอง ก็ต้องยอมรับความเป๋นจริงตี้มันเกิดขึ้น ถ้าอย่างใดก็ต๋ามก็ต้องดูแลตั๋วเก่านักๆ เนาะ จะไปหันแก่ความอยาก จะไปฝืนสังขารนักล้ำไป แล้วชีวิตเฮาก็จะแก่อย่างมีค่า ชราอย่างมีสุข อันนี้อาตมาภาพเอามาอู้หื้อฟังเน่อ อนุโมทนากับศรัทธาญาติโยมทุกท่านเนาะ ตี้ฮับฟังรายก๋าน แม่หลวงสายฝน จันทร์กุณะ สาธุอนุโมทนาทุกๆ ท่าน หลับเป๋นสุข ตื่นเป๋นสุขเน่อ แล้วมาปะรายก๋านกั๋นแถมใหม่ สำหรับในวันนี้ 111 บุญรักษา